LG와 삼성 원룸, 오피스텔 세탁기 비교 설치 후기입니다. 두 브랜드의 장단점과 설치 과정을 자세히 살펴보세요. 꼼꼼한 비교를 통해 최적의 선택을 도와드립니다. 5위입니다. LG 트롬 빌트인 세탁기로 산뜻한 시작. 9kg 용량의 전국 무료 설치와 배송까지. 특별 할인 혜택으로 44만 6,500원에 만나보세요. 19% 할인된 가격으로 더욱 합리적인 선택. 4위입니다. LG 콩돌이 T19MX8A 인공지능 세탁기. 19kg 대용량의 BD 모터로 더욱 강력하고 조용하게. 지금 20% 할인된 특별 가격으로 만나보세요. 세탁 고민은 이제 끝. 3위입니다. LG 정품 세탁기 원터치 온수 급수 연결기를 만나보세요. 간편하게 세탁기에 온수를 공급하여 더욱 깨끗하고 효율적인 세탁을 돕습니다. 지금 바로 편리함을 경험해보세요. 2위입니다. 세탁기 호스 걱정, 이제 안녕. 깔끔하게 호스를 고정해주는 바파요 클립 5개 입으로 더욱 쾌적한 세탁 환경을 만들어보세요. 5,550원으로 간편하게 설치하고 편리함을 느껴보세요. 1위입니다. 삼성 BESPOK 그랑데 AI 원바디 세탁 건조기. 21kg 대용량의 AI 기술로 더욱 스마트하게. 지금 31% 할인된 가격으로 만나보세요. 화이트 색